އައްސަލާމު ޢަލައިކުމް. ތަރުޖަމާނާއެކު މި ސިލްސިލާގެ މުޅިން އާ އެޕިސޯޑަކަށް ތި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަމުން، މި އެޕިސޯޑާއެކީގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލީ އަނެއްކާވެސް ތިބޭފުޅުންނަށް މުހިއްމު މަޢުލޫމާތުތަކެއް އަދި ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތެއްގެ އަދި އެކަމަކުން ރައްޔިތުންނަށް އޭގެ މަންފާ ލިބިގެންދާ އެކަމާ ބެހޭ މުހިއްމު މަޢުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ވެސް މުހިއްމު ވާތީ އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ. މި އެޕިސޯޑްގަ އަޅުގަނޑާއެކީގަ ބައްދަލު ކުރައްވަނީ މިނިސްޓަރ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓް ޑޮކްޓަރ އާއިޝަތު ޝިހާމް. މިނިސްޓަރ، އަޅުގަނޑުމެންގެ މި އެޕިސޯޑްގަ ވާހަކަ ދައްކާލަން ބޭނުންވަނީ ދާދި ފަހުން މި އަހަރު ނިމިގެން ދިޔައިރު، ރާއްޖޭގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށް އެކަނިވެރި ފަގީރު ހާލުގަ ދިރިއުޅޭ އެކަނިވެރި މައިން އަދި ބަފައިންނަށް ލިބިގެން ދިޔަ ވަރަށް ހިތްހަމަޖެހޭ އުފާވެރި ކަމަކާ ވެސް ގުޅޭ ގޮތުން. އެއީ ސިންގަލް ޕޭރެންޓް އެލަވެންސް އަނެއްހެން އަޅުމެން ދަންނަވާނަމަ ދެއްތޯ. މި އެލަވެންސް ބޮޑުވެގެން މިދިޔައީ ކޮންމެ ކުއްޖަކަށް 1000 ރުފިޔާގެ ބަދަލުގަ 3000 ރުފިޔާއިން އަދި ހަތަރު ކުދިންނަށް 12,000އާ ހަމަޔަށް ބޮޑުވެގެން މިދިޔައީ. ސޯ، މިކަމުގެ ސަބަބުން ހަގީގަތުގަ މި އަންނާނެ ހެޔޮ ބަދަލުތަކާ މިކަންކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން ބޭނުންވަނީ. މައިގަނޑު ގޮތެއްގަ ހަމަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެޔޭ މި އެލަވެންސް ހަމަ ދެމުން ދާތާ. އެހެންނަމަވެސް އެއްވެސް ކަހަލަ ކުރިއެރުމެއް ނުވަތަ އެލަވެންސަށް އިތުރު ބޮޑުވުމެއް ނައިސް މިހެން ދާ އިރުގަ، މިއަދުގެ ހާލަތަށް ބަލާ އިރުގަ، މި އެލަވެންސް ބޮޑުވުމަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ދައުލަތަށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ފެނިވަޑައިގެން މިކަން ކުރެއްވި އެހެންނޫންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ހީނާއަށް ވެސް. މި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ހިސާބަށް މި ދިޔައިރު ރާއްޖޭގަ އެ ނިކަމެތިކޮށް ނާޒުކު ހާލަތުގަ އުޅޭ އަދި އެކަނިވެރި މައިންނަށް ވެސް ބަފައިންނަށް ވެސް މި ވާހަކަ މި މީހުންނާ ބެހޭ ކަންބޮޑުވުން އެންމެ ފުރަތަމަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވިގެން ދިޔައީ، ކެމްޕޭން ތެރޭގަ ފުރަތަމަ ވަރަށް ގިނަ ފަރާތްތަކާ އޭރު ކުރެއްވުނު މަޝްވަރާތަކުގަ ރައްޔިތުންގެ މިހާރު ދިރިއުޅުމުގަ ދަތިކޮށް ދިމާވެފަ އެހެންނޫނިއްޔާ އެމީހުންގެ ދިރިއުޅުމުގެ ހާލަތު އިތުރަށް ރަނގަޅު ކުރުމަށް އެ ވެދެއްވިދާނެ، ރައީސުލްޖުމްހޫރިއްޔާ ގޮތަށް ވެދެއްވިދާނެ އެހީއެއް ގޮތަށް ވަރަށް ގިނަ ރައްޔިތުން ފާހަގަކުރި ކަމެއް އެއީ. އެހެންވީމަ އޭރުއްސުރެން ފަށައިގެން ރައީސުލްޖުމްހޫރިއްޔާ އެކަމުގެ ވިސްނުންފުޅުގެ ތެރެއިން މި ދައުލަތުގެ އެ އާމްދަނީގެ ކަންތައް ހުރިހާ ކަމެއް ހަމަޖައްސަވަމުން ގެންދެވި ތެރޭގަ ކޮންމެހެން ވެސް ރައްޔިތުންނަށް ކޮށްދެއްވަން ބޭނުންފުޅުވެގެން މި ދެ އަހަރު ތެރޭގަ މަސައްކަތް ކުރައްވައި އިރާދަކުރެއްވިޔާ މި އަހަރުގެ ތިންވަނަ އަހަރުގެ ޖަނަވަރީގަ މި މަސައްކަތް މި ރައްޔިތުންނާ ހަމަޔަށް ރޯލް އައުޓް ކުރެވުނީ. ދެން ގައުމެއްގެ އެ ސޯޝަލް ޕްރޮޓެކްޝަން އެހެންނޫނިއްޔާމުން މި އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމެއްގެ އެންމެ މުހިއްމު ކަމަކީ އެ ގައުމެއްގަ އުޅޭ ނިކަމެތި އަދި އަޅާލުންތެރިކަން ބޭނުންވާ ނާޒުކު ހާލަތުގަ ދިރިއުޅޭ ފަރާތްތަކަށް މި އެ ވަގުތެއްގަ އެމީހުންގެ ދިރިއުޅުމުގަ އެކަމެއް ދިމާވާ ވަގުތުގަ އެހީތެރިކަމުގެ އަތެއް އެހެންނޫނިއްޔާމު އެ ދިރިއުޅުމުގެ ހާލަތުން އެމީހުން ދުވަސްކޮޅަކަށް ފަސޭހަކަންމައްޗަށް ގެނައުމަށް އެއީ އެމީހުންނަށް އަމިއްލައަށް އެކަމުން އަރާ ނުގަނެވޭ ފަދަ ދަތިކަމެއް އައިމަ އެކަމެއް ގޮތްތަކެއް ހޯދާ ދުމުގެ ނިޒާމެއް މީ ސޯޝަލް ޕްރޮޓެކްޝަން އެހެންނޫނިއްޔާ އިޖްތިމާޢީ ރައްކާތެރިކަމުގެ ނިޒާމަކީ. މީގެ ވިސްނުމަކީ ގައުމެއްގަ ކޮންމެ މީހަކަށް ވެސް ހަމަ ދިމާވެދާނެ މިކަހަލަ ހާލަތެއް. އެކަހަލަ ކަމެއް، އެކަހަލަ ވަގުތަށް އެ ހާލަތެއް ދިމާވާ ވަގުތު މި އިތުރަށް ނިކަމެތި ކަމުގެ ތެރެއަށް ވަދިގެން ދިޔުމުގެ ބަދަލުގަ އެހީތެރިކަމެއް ފޯރުކޮށްދެވިއްޖިއްޔާ، އެއީ މުޅި މުޖްތަމަޢުން އޭގެން ލިބޭ ރައްކާތެރިކަމަކާ ފަސޭހަކަމެއް ވާނެ. އެހެންވީމަ، މީގެ، މި ގައުމެއްގަ މީގަ ވިސްނުމަކީ، އެފަދަ ވަގުތެއްގަ އަޅުގަނޑުމެންނަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެވިއްޖިއްޔާ، އެމީހުންނަށް އަނބުރާ އޭގެ ތެރެއިން އާދެވޭ. އެކަމަކު، މީގަ ފާހަގަކޮށްލަންވޭ ކަމެއް އެހީތެރިކަމެއް ފޯރު ނުކޮށްދެވިއްޖިއްޔާ، އޭގެ ސަބަބުން މުޅި މުޖްތަމަޢަށް އޭގެ ގެއްލުން ފޯރުވެގެންދޭ. މިސާލަކަށް އެކަހަލަ ފުރުސަތުތަކެއް ތެރޭގަ އެ އާއިލާއެއްގެ ކުދިން މަހުރޫމްވެގެން ދިޔަ ތައުލީމު. އެހެންކަމަށް ވެއްޖެ އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ބޮޑުވެގެން އަންނާނީ ތައުލީމު ނެތް ޒުވާނުންތަކެއް. އެއީ އޭގެ ސަބަބުން މުޖްތަމަޢުގެ އަމާންކަން ވެސް ގެއްލިގެން ދާނެ. އަދި ހަމަ އެއާއެކީގަ މި ސިއްހީ ގޮތުން ގެއްލުން ހުރި ކަންތައްތަކެއް ވަންޏާ، މި ހުރިހާ ކަމަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މުޖްތަމަޢެއް ގޮތަށް، ތަހުޒީބު މުޖްތަމަޢެއް ގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަ ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް ގޮތަށް. ދެން މި ގާނޫނަކީ 2014ގެ އަޅުގަނޑުމެންނަށް ހެދިފައި މި ގައުމުގަ އިޖްތިމާޢީ މި ނިޒާމުގެ ގާނޫނު. ދެންމެ ތި ފާހަގަ ކުރެއްވިހެން މިހާރު 15 އަހަރަށް މިދަނީ އަޅުގަނޑުމެންނަށް މި އެކަނިވެރި މައިންނާ ބަފައިންނަށް މި ދެވޭ އެހީތެރިކަމުގަ 1000 ރުފިޔާގަ އޮންނަތާ. ދެން ހަމަ އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ ދިރިއުޅުމުގެ ހާލަތު މި ވަރަށް ބޮޑު ތަނަށް އުފުލިގެން ވެސް ގޮއްސިކަން. އަދި އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ހަމަ މި އެއާ އެކީގަ އާންމު ރައްޔިތުން ތެރޭގަ ދިރިއުޅުމުގަ ވަރަށް ދަތިކޮށް އުޅޭ ބައިވަރު މީހުން އެކަމާ ހެދިގެން ވެސް އެބަ އުޅޭކަން. އެހެންވީމަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ވިސްނުންފުޅަކީ އެ ހުރިހާ ކަމަކަށް ހަމަވުމުގެ ގޮތުން، އަރާ ހަމަވުމުގެ ގޮތުން 3000 ރުފިޔާ ބަދަލުކޮށްދެއްވި. ދެން މި ފައިސާ އެ ފަރާތްތަކަށް ލިބޭއިރު، މި އެންސްޕާޔާ މި ތަންތަނުން ވަރަށް ބޮޑަށް އެބަ ގާއިމް ކުރައްވާ، މި ލިބިގެން ދަނީ ހަމަ ލިބެންވާ މީހުންނަށްކަން، އެމީހުންގެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލުވާ ހިނދު އެ ކަންތައް ތަފާތުވެގެން ދާކަން. އަދި ހަމަ އެއާއެކީގަ ދެން ހުރި މިހާރު މިސާލަކަށް މި އަޅުގަނޑުމެންގެ މިނިސްޓްރީން ވެސް އެ އާއިލާތަކާ އެއްކޮށް އެބަ މަސައްކަތް ކުރޭ މި ފައިސާ އެންމެ ރަނގަޅު ގޮތަކަށް ބޭނުން ކޮށްގެން އަދި އޭގެ ތެރެއިން އަރައިގަންނަން އެ އާއިލާ ތެރޭގަ މިސާލަކަށް މި ވަޒީފާ ނެތް ފަރާތްތަކެއް ވާނަމަ ވަޒީފާ ހޯދައިދޭން. ދެން ދައުލަތުގެ އެހެން ނިޒާމްތަކު ތެރެއިން މި ހެލްތް މިނިސްޓްރީ، ހެލްތް ސެންޓަރސް، ހޮސްޕިޓަލްސްތަކުން އެތަންތަނުން އެ ބައްލަވާދެއްވާ އެމީހުންގެ ބަލި ރަނގަޅުވާނީ ކޮންކަހަލަ މަސައްކަތްތަކެއް ކޮށްދެވިގެން. އެހެންވީމަ، މި ސޯޝަލް ޕްރޮޓެކްޝަން ސިސްޓަމް އެހެންނޫނީ މި އިޖްތިމާޢީ އެހީތެރިކަމުގެ ނިޒާމަކީ މުޅި ދައުލަތު އޭގަ ހިމެނިގެން ދާ ހުރިހާ އެންމެން އާއިލާޔަކަށް އަމާޒު ކުރެވިގެން، އާއިލާޔަކަށް ފޯކަސް ކުރެވިގެން އަންނަ ބަދަލުތަކެއް. މިނިސްޓަރ ހަމަ ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް މި 15 އަހަރު ވެގެން ދިޔައިރު، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވެސް އަދި ދިރިއުޅުމުގެ ހާލަތަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަތުވެއްޖެ. އޭގެ ތެރޭގަ ކާބޯތަކެތީގެ އަގުތަކަށް މި އަންނަ ބަދަލު އަދި ދިރިއުޅުމުގެ ހާލަތުގަ ތަނުގެ ކުއްޔަށް ދޭންޖެހޭ ބޮޑު ކުލި ދައްކައިގެން ވަރަށް ގިނަ ފަރާތްތަކުން ދިރިއުޅެމުން އެބަދޭ. އަދި ހަމަ އެހެންމެ މި އެތައް ގިނަ ކުދިންނެއް ދިރިއުޅެމުން ދާއިރުގަ އެކަނިވެރި މަންމައެއް ނުވަތަ އެކަނިވެރި ބައްޕަޔަކަށް މި ހަމަ ހަގީގަތުގަ ވެސް ވަރަށް އުނދަގޫ ދަތި ހާލަތަކަށް ދިޔުމުގެ ސަބަބުން އެ ކުދިން ނުވަތަ އެ އާއިލާ ވަރަށް ނާޒުކު ހާލަތަކަށް ވެސް އެބަ ދިމާވޭ. އެހެންމަ މި އެހީތެރިކަމުގެ ސަބަބުން ހަމަ ގައިމުވެސް ސަރުކާރުން މި ދެއްވާ އެހީގެ ސަބަބުން އެ ބޭފުޅުންގެ ދިރިއުޅުމުގެ ހާލަތަށް ނުވަތަ ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތަށް ވަރަށް ރަނގަޅު ބަދަލުތަކެއް އަންނާނެ ކަމީ ހަމަ ޔަގީންވާ ކަމެއް. އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލާނަން ހަމަ މިކަމާ ގުޅިގެން ބައެއް ފަރާތްތަކުން ބައެއް ކަހަލަ ވާހަކަތައް ވެސް ހަމަ ދައްކަމުން ދިޔަ ނުވަތަ ސޯޝަލް މީޑިއާގަ ވެސް އަދި މި ކޮމެންޓް ކޮށްފަ ހުރި ކޮމެންޓްސްތަކަށް ވެސް އަޅުގަނޑު ބަލާލިން އިނގޭތޯ. ބަލާއިރުގަ ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ ވަރި ގިނަވުމަށް މަގުފަހިވާ ކަމެކޭ ވެސް މިކަހަލަ އެލަވެންސެއް ތައާރަފްވެފަ އޮތުމަކީ ނުވަތަ އަދި ހާއްސަކޮށް ބޮޑުވެގެން ދިޔުމަކީ. ދެން އޭގެ އިތުރުން ބައެއް ބޭފުޅުން ހަމަ ޚިޔާލު ފާޅުކުރައްވާފަ ހުރި އެ ކީއްވެގެންތޯއޭ ބައްޕައިން ޒިންމާދާރު ނުކުރާންވީ. މިސާލަކަށް ކޯޓްގެ ތެރެއިން މިހާރުވެސް އެބަ އޮވެޔޭ، ދަރިންނަށް ޚަރަދު ނަގައިދެވޭނެ ނިޒާމެއް ގާއިމްކުރެވިފަ، އަދި އަދަދުތަކެއް ވެސް ކަނޑައެޅިފަ. އެހެންނަމަވެސް، އެލަވެންސް ބޮޑުކުރުންތޯއޭ މީގަ މުހިއްމީ ނުވަތަ ބައްޕައިން ޒިންމާދާރު ކުރުންތޯއޭ މީގަ މުހިއްމީ. އެހެންވީމަ މި ދެކޮޅަށްވެސް ހަމަ މީގަ މި ބަހުސްތަކެއް އެބަ ހުރި ހިނގާފަ މީޑިއާތަކުގަވެސް. އެހެން އެކަމާ ގުޅޭގޮތުން މިނިސްޓަރ ވަކި ކޮމެންޓެއް އެބައޮތްތޯ؟ އަދި މި އަޅުގަނޑަށް ހީވަނީ އެއްކަމަކަށް އަދިވެސް ގިނައިން އަޅުގަނޑުމެން މި ކަހަލަ ޕްރޮގްރާމްތަކުގެ މި އިޖްތިމާޢީ ނިޒާމް އޭގެ މުހިއްމުކަމާ، އެ އޮންނަނީ ކީއްވެގެން ކަމާ، އެކަހަލަ މި މައުލޫމާތު ފޯރުކޮށްދޭ ގިނަ މި ޕްރޮގްރާމްތަކާ އެއްކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އެހެން އަޅުގަނޑަށް ގަބޫލުކުރަނީ އެއްކަމަކަށް. އެއީ މިހެން ފުރަތަމަ އެ ތި ފާހަގަކުރެއްވިހެން މީގެ ކީއްވެގެން ކަމާ މިކަން މި ކުރަނީ، އަނެއްކާ މީގެ ސަބަބުން މުޖްތަމަޢުތަކަށް އަންނަ ތަފާތަކީ ކޮބައިކަމާ، އޭގެ ފައިދާޔާ، މިއަދު ނުފެނުނަސް ވެސް މީގެ 3 އަހަރު ފަހުން ފެންނާނެ ފައިދާތަކާ، އެކަހަލަ ވާހަކަ މައުލޫމާތުތައް އަޅުގަނޑުމެންނަށް ދެވޭ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ހީވަނީ ރައްޔިތުންނަށް ވެސް މި ބޮޑަށް މި ވިސްނިވަޑައިގަންނަވާނެހެން. މިހާރު މި މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ އާއިލާއަކަށް މިހާރު އެހީވާ ކަމަށް ވެއްޖެ. އެ އާއިލާއެއްގެ މީހުން އެ ކުދިން ކިޔަވައިގެން ބޮޑުވާ ކަމަށް ވެއްޖެ. އެމީހުން ތިބެނީ އެކަނިވެރި އެހެންނޫނީ ފަގީރު ހާލަތެއްގަ ނޫން. އެހެންވީމަ މީގެ އޭގެ އެ އަންނަ ފައިދާތައް މި ޔޫއެންގެ އެސްކެޕުން ހަދާ ޕްރޮގްރާމެއްގަ ވެސް މި ހަދާފައި ރިސާޗެއްގަ އެ ފަރާތްތަކުން ބުނޭ މިކަހަލަ އެކަނިވެރި މައިންބަފައިން އެގޮތަށް އެ ބޭނުންވާ ހިނދު އެހީތެރިކަމެއް ފޯރުކޮށްދެވިއްޖިއްޔާ، މުޖްތަމަޢުގެ ފަގީރުކަން ގާތްގަނޑަކަށް 70%އަށް ދަށްކުރެވޭ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން އުއްމީދަކީ މި އާއިލާތަކަށް މިހާރު އެހީވެ ދެވުނީމަ އިރާދަކުރެއްވިޔާ އެމީހުންގެ ކުދިން ބަދަލުވާނޭ ހަމަ އަމިއްލަ ފައިމައްޗަށް ތެދުވެވި ގައުމަށް ޚިދްމަތް ކޮށްދެވޭނެ ބަޔަކަށް. އެހާ ހިސާބުން އެމީހުންގެ ނިކަމެތިކަން ކެނޑިގެން ދާނޭ ހަމަ. ދައުލަތެއްގެ އެންމެ އިސް ޒިންމާއަކަށް މިވަނީ އެ ނިކަމެތިކަމެއް އަންނަ ހިނދު އެ ފަރާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދީ، އަދި ކުރިއަށް އޮތް ތަނުގަ އެމީހުންނަށް ޒިންމާދާރުކަމާއެކު އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ ކޮންމެސް ކަހަލަ މަގެއް ފަހިކޮށްދިނުން. އެހެންނޫންތޯ؟ ހަމަ އެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަސް އެންމެ މުހިއްމު އެކައްޗަކަށް އެ ފާހަގަކުރައްވަނީ ހަމަ އޯގާތެރި މުޖްތަމަޢެއް ބިނާކުރުން. މީ އަދި އެއީ ކޮންމެ އުމުރެއްގަ ކަމަށް ވިޔަސް، އާއިލާއެއް ކަމަށް ވިޔަސް، އިސްރަށްވެއް ކަމަށް ވިޔަސް، ޝަރަފްވެރިކަމާއެކު މި މުޖްތަމަޢު ތެރޭގަ އުޅެވޭ ފަދަ ގޮތަކަށް ބަދަލުވުން. މިފަދަ އެހީތެރިކަމަކީ ކިހާ މުހިއްމު ކަމެއްގެ ގޮތުގަ، ކިހާ ޒިންމާދާރުކަމާއެކީގަ ބޭނުންކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ މިނިސްޓަރ ފާހަގަކުރައްވަނީތޯ؟ އެ އާއިލާތަކަށް މި އެހީތެރިކަން މި ފޯރުކޮށްދެވެނީ ހަގީގަތުގަ ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް އެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލުކުރުމުގެ ބޭނުމުގަ. އެހެންނޫންތޯ؟ އާދެ. ތި ފާހަގަކުރެއްވިހެން މި އަޅުގަނޑުމެންގެ މި ގައުމުގަ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އެ ނަންގަވާ މި ނިންމަވާ ނިންމެވުންތައް، އެއީ އެ ނިންމަވަނީ އަޅުގަނޑުމެންގެ މުސްތަގްބަލަށްޓަކާ، އެ މުސްތަގްބަލް ހަމަޖެހޭ މި އަމާން މުޖްތަމަޢަކަށް ހެއްދެވުމަށްޓަކާ. މިހާރު އެހެންމަ މިއަދު އަޅުގަނޑުމެންނަށް ތި ފާހަގަކުރެއްވިހެން ހަމަ ބޮޑު އަދަދަކުން މި ކުރެވޭ އިންވެސްޓްމަންޓެއް ދެއްތޯ؟ މީތި އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރެވޭ ޚަރަދަކީ އިންވެސްޓްމަންޓެއް ގޮތަށް ވިސްނުން ގެންގުޅެވެން ފަށާފިއްޔާ، އަޅުގަނޑަށް ހީވަނީ މީތި ސިފަ ކޮށްލަން ފަސޭހަވެގެން ދާނެ. ދުނިޔޭގެ އެހެން ތަންތާ ވެސް ކޮށްފަ އޮތް ކަމެއް ކޮށްގެން މިހާރު މި ބައެއް ހަދާފަހުރި ރިސާޗްތަކުން އެބަ އެނގޭ އެ މިގޮތަށް ހެދޭ އެ މިސާލަކަށް މި އެކަނިވެރި މައިންނާ ބަފައިންނަށް ދެވޭ އެހީތެރިކަމަކީ ހަމައެކަނި އެ އާއިލާއިން އެކަނި ދެވޭ އެއްޗެއް ވެސް ނޫން. އޭގެ ސަބަބުން ގާތްގަނޑަކަށް މުޖްތަމަޢުގެ 92% ކަހަލަ ބަޔަކަށް އެބަ އޭގެން ފައިދާ ލިބޭ އެކި އެކި ގޮތްގޮތުން. މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ހަމަ އަޅުމެންގެ މި އެޕިސޯޑަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަނެއްކާވެސް ހަމަ ދެން އޮތް އެޕިސޯޑާއެކީގަ ވެސް މިނިސްޓަރގެ ދާއިރާގެ މުހިއްމު ކަމަކާ ގުޅޭގޮތުން ހަމަ ތިބޭފުޅުންނަށް މައުލޫމާތު ދިނުމަށްޓަކާ އަޅުގަނޑު ބައްދަލުކޮށްލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.